ครับ สวัสดีครับ พ่อแม่พี่น้องป้องปายและเอฟซีสาวน้อยที่เคารพรักสุผู้สุคนนะครับเด้อ ขณะนี้เวลาเกือบ 4 โมงกว่าแล้วพี่น้อง รายงานความเคลื่อนไหวของทีมงานสาวน้อยเพลินแพงครับ อันนี้อยู่บ้านลุงตู่เด้อพี่น้องเด้อ บ้านเช่าครับ ตอนนี้ก็พากันตื่นนอนกันมาแล้ว กำลังปรึกษาว่าสิเฮ็ดหยังกินครับ เฮ็ดคลิปนะพี่น้อง โอ้ย ลมพัดเย็นดีๆครับพี่น้อง แต่ว่าบ่ค่อยหนาวปานใดครับวันนี้ครับ วันนี้วันจันทร์ที่ 4 ครับ เดือนมกราคม พุทธศักราช 2564 นะพี่น้องเด้อ นี่นะครับ มื้อนี้จักแม่สุภาพสิพาเลาะไปทางไหนครับมื้อนี้ครับพี่น้อง เมื่อเช้าเห็นร้านป้าอำนาจว่า น่าจะหยุดยาวนะว่าซั่นเด้ โอ้ย คันว่าหยุดยาวสิลุงตู่ก็อยากเอาของไปลงอยู่พี่น้อง เพราะว่าถ้าจะจอดรถหนักนะพี่น้องเนี่ย บรรทุก 6 ตันมานะพี่น้อง รวมกันน้ำหนักรถลุงตู่ก็ 6 ตัน ก็เป็น 12 ตันแล้วพี่น้อง ก็เลยว่าอยากสิไปเอาของลงไว้นะครับ เออ ผู้ใดวะ เฮ้ย โอ้ สีนี่คุ้นๆนี่ รถสีนี่มาเถอะ ผู้ใดล่ะบาดนี้ครับ คือหอบสัมภาระภาระมาเนี่ย เฮ้ย หยังเนาะบาดนี้เนาะ สวัสดีปีใหม่ ว้าย เอาหยังมาฝากเนาะ เออ นึกว่ายืมรายวันนี่น้อย มียืมรายวันมาเหรอ อันนี้บอกที่ว่าไปออกรถ ออกรถนะ โอ้ งาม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  ขอบคุณมากๆ ให้พรมา อะไร อะไร อะไรนี่ อะไรนี่ อะไร ของกิน ของกินบ่ ของกิน อะไรล่ะ มาม่า มาม่าหมูสับบ่ ช่วงโควิด โควิด โควิด ของตุน ของตุน โอ้ ทะเบียนรถได้ยัง ทะเบียนรถ ทะเบียนรถอะไรนี่ แล้ว ไหนไหนไหน 476 ป้า สวย 476 นี่พี่น้อง 476 เจิมมาอย่างดีแล้วพี่น้องนี่ เจิมมาแล้วครับ โอ้ สุดยอด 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 เจิมเมื่อวานแล้ว อ้าว แน่นอน แน่นอนวะ โอ้ น้ำพักน้ำแรง กำลังว่าสิพากันปรึกษากันว่าสิเฮ็ดอยู่แนวกินอยู่นี่นี่ เออ พอดีเลย ข้าวยัง เออ พอดีกินข้าวด้วยกัน เออ ถ้าเราชวนมาพอดี ทำกับข้าวกินด้วยกันเลยพอดี ซื้อแบบไม่ให้ใครขี่ด้วย ฮะ ใครขี่ก็มันไม่ได้ เหรอ มันใหญ่ เออ เราต้องจับเพื่อคนขี่เป็นถึงจะขี่ได้ โอ้ สุดยอด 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 เอารถ เออ ปีใหม่พี่น้อง เอ้า มันหมานเลยเด้อ ลุงตู่กับป้าหน่อยขออำนวยอวยพรให้พี่ปลาช่อนนะครับเด้อ ขอบคุณครับ ขอให้พี่ปลาช่อนร่ำร่ำรวยรวยครับ ครับผม อย่าเจ็บอย่าไข้อย่าจนนะครับ ครับผม ทำอะไรก็ให้สมความมุ่งมั่นปรารถนา ครับผม เฮงเฮงรวยรวยปังปังร่ำรวยตลอดปี โชคดีตลอดไป สาธุครับ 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 โอ้ ครับครับครับ โอ้ ผู้ใดเนาะสินั่งท้ายอยู่เนาะ มีคนนั่งท้ายหรือเปล่า มีคนเดียวครับ ฮะ มีคนเดียว ผู้ใดอีก มีแต่เดี๋ยวนี้ไอ้ช้างใช่ไหม เดี๋ยวนี้ไอ้ช้างเหรอ ไม่ได้ขี่ไอ้ช้างไม่ต้องเลย มึงไปเลย โช้คหักแน่ ๆ มาวันไหนเนี่ย มาวันไหนเนี่ย มาเมื่อวานนี่ มาเมื่อวานครับ โอ้ โอ้ มาเมื่อวาน ขี่อันนี้มาเลยบ่ ใช่ โอ้ย มันก็นั่นแล้วแป๊บเดียว มาแป๊บเดียว แป๊บเดียว โอ้ สุดยอด ดีใจด้วย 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 โอ้ เดินทางปลอดภัย ไปไหนปลอดภัยเด้อ ร่ำร่ำรวย ตั้งชื่อ เขาตั้งชื่อให้หรือยัง เฮงเฮง อ้าว เฮงเฮงเหมือนกันเลย ใช่ นี่ก็ต้องเฮงอีก ได้เรื่องนะชื่อนี้ น้องเฮงเฮงของเราไหม โอ้ สุดยอด สุดยอด สุดยอดครับ ได้เรื่องนะน้อง น้องเฮงเฮง หมวกปังปัง เออ ปังปัง โอ้ เฮงเฮงปังปัง โอ้ นั่นไงของเราปังปังอยู่นั่น โอ้ ของเรา มันเอาชื่อรถเราสองคันไปตั้งของมันคันเดียว เออ เฮงเฮงปังปัง ของเราก็น้องเฮงเฮง อันนี้ก็น้องปังปัง เออ เฮงเฮงปังปังเลยใช่ไหม เออ อันนี้ก็เฮงเฮงปังปัง รวมเลยใช่ไหม เออ รวมเลย เออ ไปไปไป สำหรับพอดีเลยมาทำโฮมข้าวกินด้วยกันวันนี้ ทำกับข้าว เออ แล้วทำอะไรกินบ้าง ไหนๆออกแล้วก็เนาะ นั่นเลย ก็เลยมาขอพรปีใหม่จากลุงตู่กับป้าหน่อย ครับผม ดีนะเพิ่งมา อันนี้ก็เหมือน เฮ้ย พี่สาวสุดที่รักเลยนี่ เออ โทรศัพท์กูเจ๊งพวกมึงรู้หรือเปล่า ทำไมวะอะไร ทำงานสุดท้ายเนี่ยไม่มีโทรศัพท์ ติดต่อไม่ได้ เออ ก็เลยติดต่อไม่ได้ เออ ไม่เป็นไร ไม่เป็นไร เดี๋ยวน้องถูกหวย เดี๋ยวน้องซื้อให้ใหม่ โอ้ สาธุ เมื่อไหร่อ่ะจะถูก เดี๋ยวซื้อก่อน อย่าลืมได้ 476 นะ สวยๆอยู่ เอ เออ เอา ให้โชคให้ลาภปีใหม่ครับ ครับผม ขอให้พรปีใหม่ ให้แฟนคลับ FC ที่ติดตามช่องลุงตู่ ก็ให้มีแต่ความสุขความเจริญ เฮงๆ ปังๆ ร่ำรวยทุกคนครับ สาธุ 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 พี่น้อง ครับผม สาธุ ไปทำกับข้าวเรา กินอะไรเนาะเนี่ยเนาะ เออ เดี๋ยวไปหา ไปทำกับข้าวกินกันดีกว่า มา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  บัดนี้ ยังไม่ได้เอาลงจากรถด้วย ตอนนี้ก็คือว่าตำเครื่องปรุงเรียบร้อยแล้วพี่น้อง บัดนี้ก็รอถ่าแต่ป้าน้อยมันหั่นอันนี้ บัดนี้ลุงตู่สิอบหมูกันจะมาครับ อบหมู อบหมูกับหนู อบหนู เดี๋ยวมาเบิ่งนะครับพี่น้อง นี่เมื่อวาน คือว่าหมู เมื่อวานตากแดดแล้วเมื่อวานนะครับ ฮะ ไปตากแดด ตากแดดเรียบร้อยแล้วเนี่ย อบ อบหมู หมูแดดเดียว เขาเฮ็ดจั่งใดก็ลุงน้อย เสียบปลั๊กแล้วก็หมุนตัวพอ หมุนตัวใดมันล่ะ เออ ไว้ เดี๋ยวจะบอก เสียบเข้าไป เสียบปลั๊ก หมุนตัวแดงนั่น มันบ่ดูดบ่ลุงน้อย บ่ พอเสียบปลั๊กลุงตู่ก็หมุนเท่านี้ หมุนตัวแดงต่ำสุดเลย หมุนลุงตู่อะ หมุนลุงตู่สิ หมุนตัวแดง หมุนตัวแดง หมุนไปทางไหนล่ะ 200 บ่ เออ 200 เอาไว้ ฮะ หมุนอีก เอาไฟ ไฟคือบ่ติดเกาะ ถามแน่ ปลั๊กไฟหลุดบ่น้อย นี่เด้ ปิดให้แน่น ปิดให้แกบแม่นนั่น ฝาไม่ตรง ปิดอีก อันนั้นไหม ไปอีก นั่นไหม อันนั้นมันเวลา เออ นั่นละ ได้แล้ว 150 ตั้งไว้ ไฟขึ้นแล้ว ไฟขึ้นแล้ว ไหน ไม่เป็นไร นี่ อันนี้คือองศามัน ไฟ 250 เอาทีละนี่ เออ แล้วก็มานี่เลย เดี๋ยว เอาชั่วโมงนึงบ่ ใช่ เอาเท่าไหร่ มันก็ไม่ตาย เดี๋ยวชั่วโมงนึง เอาค่อยดูไปเรื่อย เอาสัก 20 นาที แล้วก็ดู แล้วก็กลับ 20 นาที แล้วก็กลับ เดี๋ยวค่อยกลับใหม่เนาะ เออ แค่นั้นแหละ เอาสัก 30 นาทีค่อยกลับ เออ เอาปลาช่อนลงมือ บ้านนี้ลุงตู่สิให้พี่ปลาช่อนนะผัด อันนี้ แกงไปจัดการ ลุงตู่กะสิ วันนี้ดารารับเชิญ ดารารับเชิญ ดารารับเชิญ หัวเถิกแท้ พูด พูดมากน้อย พูดมาก ข้อยว่าแต่เลข 3 บางแน่ พี่น้องซื้อกะซื้อเด้อเลขนำเพิ่นนั่น เลข 3 มาก่อนเหรอ มาให้หวยบ่ มาให้หวยบ่ มันต้องทุบกระเทียมด้วยนะ ทุบกระเทียมมาใส่ข้าวไข่ด้วย ไม่ นี่จะทุบไปเขาใส่ผัก มา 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 เตรียมมาให้เรียบร้อย ลืมนะ ลืม ไปเลย เอาเลย เดี๋ยวต้องทุบกระเทียม ไข่ฟูจะมาเนาะ ใส่ลงไป คลิปเมื่อคืนนี่บ่ได้เบิ่งซ้ำเมื่อคืนนี่ โฆษณายาวโพด สี่ฟองครับ ปล่อย จนฮอดตี 2 เมื่อคืนแบตจนเบิด เปิดขึ้นยังโฆษณาพอระเบิดอยู่ ต้นกระเทียม ยูทูบเบอร์รายใหม่ลุงน้อย เวลาสิไปทางคนน่ะกดสต็อป เอาเปิดเตานะจ๊ะ เปิดเตา คนอยากเปิดไมค์นะ อ้าว บัดนี้ก็สิเบิ่งพี่ปลาช่อน กดแป๊กหนึ่งซะก่อน อันเบิ่งพี่ซ่อนปานพัดเด้อบัดนี้ มันจังบ่อนไล่มองไล่ตานะ บัดนี้มาเบิ่งพี่ปลาช่อนเด้อบัดนี้ ครับ ไม่ต้องไปใส่น้ำมันเยอะ หนึ่ง เดียว อ้าว พ่อเฮ็ดบัดนี้ ไม่ดี สิกินข้าวแซ่บหรือบ่แซ่บกะขึ้นอยู่กับพี่ปลาช่อนเด้อบัดนี้ครับพี่น้อง กุ๊กสั่งตรงมาจากกัน หายมานาน เยอรมันนะครับ สั่งตรงมาจากเยอรมัน ยุ่งอยู่กับงานอยู่ เออ โอ้ ได้ข่าวว่าไปออกรถใหม่เหรอ สุดยอดครับ นึกว่าจะไปออกรถเก๋งรถปิกอัพ ไม่ใช่เอ้ย วัยรุ่นขนาดนะพี่น้อง โอ้ รถงามในรถเพิ่นนะครับพี่น้อง ลุงตู่ว่า ครับ เดี๋ยวให้กับเขาแล้วกัน จังหวะ สุดยอด ตอนนี้ก็คือว่าเอากระเทียมแล้วก็พริกแกงลงไปคั่วๆ ว่า โอ้ สูตรไทยก็สูตรไทยสิ เอาน้ำ อันเวลาถ่ายคลิปเนี่ยเวลาเดินไวๆ พี่น้อง อันเวลามันมีหยังเฮ็ดนี่ถ่ายแล้วถ่ายอีกก็เดินช้าที่ขนาดเวลาเนี่ย เอ๊ะ พกล้างครกเหรอ โอ้ ขอท่า ขอท่า ขอท่าครับ จับปัดบึ้ม มา นี่แหละ ให้มันหอมสักหน่อย ให้มันเดือดหอมสักหน่อยครับ ไป ผัดให้มันหอมๆ แตกๆ สักหน่อย แล้วก็เดี๋ยวเอาไก่ลง คือ จวดพี่น้อง พอที่ฮ้อนแล้วก็จวดลงไปครับ โอ้ ของพี่ปลาช่อนเทสเนี่ยแข็งตั้นๆ เลยนะพี่น้อง หากเพียงชิดใกล้ แต่เธอต้องทิ้งทุกอย่างเพื่อฉัน ประโยชน์ที่ได้ หากรักทำร้ายตัวเอง หากเดินแนบกาย มีพลั้งต้องล้มลงเจ็บด้วยกัน หากเพียงนิดเดียว ให้รักเป็นสายลมผ่าน พอร้องไปลงยูทูบติดลิขสิทธิ์จ้า ระหว่างเรา เซิร์ฟๆ พี่น้อง เซิร์ฟๆ ครับ ที่ว่าง ที่ว่างครับ โอ้ กินข้าวแซ่บ มันสิมีกุ๊กใหญ่ไปให้อยู่ให้กินครับพี่น้อง ส่น้ำตาลนะครับพี่น้อง เราผัดให้มันเข้าเครื่องนี้แหละ ถ้าเราผัดพร้อมกับถั่วเลยเนี่ย มันจะแยกกัน อันนี้มันจะไม่เข้าเครื่อง แล้วถั่วมันจะไม่กรอบ แต่ถ้าเราผัดให้เข้าเครื่องให้มันแทบจะสุกเลย พอเอาถั่วลงปุ๊บผัดผัด แล้วก็เอาออกเลย ถั่วมันจะกรอบ เนื้อไก่จะนิ่ม เนี่ยอย่างเงี้ย แสดงว่าคนเคยทำ คนเคยเฮ็ดอีหลีพี่น้อง เซฟเนาะ ปกติแล้วเนี่ย คนบ่เคยเฮ็ด เขาคือกะแล้วก็บรรยายบ่ถืก อันนี้คือว่าเราเป็นตามวิธีการของเรา คืออยู่ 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 มาตรวจจานแล้วพี่น้อง แล้วก็ปรุงเครื่องเลย จักหน่อยก็สิให้เราเฮ็ดอาหารฝรั่งให้กินอยู่ อาหารฝรั่งอีหยังล่ะ คือ อาหารฝรั่งแม่ อันนี้ผงนัวครับ ผงนัว ไม่ต้อง ไป ใส่เยอะหน่อยมันจะไม่นัวได้ ใส่ซอส ซอสไป ไม่ต้องกะพี่น้อง บ่ต้องตวงไหม เทลงไปเลยครับ กะเอาในเฮา ปริมาณครับ ปริมาณ จวดจ้าดลงไป น้ำตาลนะ น้ำตาลปึกเหรอ น้ำตาลอยู่ในกระปุกนี่แหละ นี่กระปุกนี่ น้อย เออ โอ้ เริ่มหอมแล้วพี่น้อง เริ่มหอมแล้ว ผู้ช่วยกลืม ผู้ช่วยลุงตู่ไม่ทำอะไรเลย 2 ช้อน เอาสะเดาหนึ่งเยอะ มื้อนี้ก็บ่ค่อยหนาวปานใดพี่น้อง ลุงตู่อาบน้ำแต่เช้ามื้อนี้ครับ บ่ค่อยหนาวปานใดครับ เพราะว่าเราใส่เสื้อหนาว ลมพัดเย็นดีๆอยู่ แต่ว่าเริ่มจากนั้นแล้ว ถ้าวันไหนไม่ใส่เสื้อหนาวเนี่ยหนาวมากเลย 3-4 มื้อก่อน โอ้ หนาวคักครับพี่น้อง อันนี้รู้สึกว่าโอเคแล้ว เดี๋ยววันนี้ไปขอนแก่นอีก เมื่อวานไปหนองบัวลำภูมา ไปนู่น อำเภอ ไม่ได้ไปเบิ่งหมอลำเขาบอกเพื่อน ว่าไงงานเรา ว่าไงงานเรา ดูไม่เบื่อเลยไง อยู่สาวน้อยมากี่ปี ฮะ งานเราว่าไงงานเรา มีโปรแกรมไหม เงียบ ยังเงียบอยู่นะ โอ้ สงสัยจะได้หากิจการทำแล้วเนี่ย ใครอยู่วงใดเขาบอกหอด 4 ปีก็เสียเลย 5 มื้อ โอ้ หอมแล้ว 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 เม็ดข้าวเดือดแล้ว เม็ดข้าว จวดจ้าด โอเค น้ำลายไหลแล้วพี่น้อง โอ้ย หิวข้าวแล้ว แล้ว เสร็จแล้วบอกเนี่ย มาลองกินดู เรียบร้อย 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 จวดจ้าดฟัดบึ้มไหม ไม่ ฮะ ลุงตู่ว่าสิจะจางๆเหรอ กินนัว เขากินนัว เขากินนัว รู้ไหม เขากินนัว แม่เฒ่าเขาอยู่ แม่เฒ่าเขาทุกวัน เออ พอแล้ว หันก็เลย ทำอะไรอีกอะเนี่ย อันนี้จะให้ช่อนกระปุ่นปลาทู ว้าย จะทำหลายอย่างในบัด อ้าว ช่อนมา หมดเวลาได้บัด หลายอย่างเลย เราไม่ต้อง สุกแล้วพี่น้อง อ่ะ ผัดถั่ว ผัดถั่วพริกแกง สุดยอดพี่น้อง โอ้ หมูกำลังเหลืองค่อยๆพี่น้อง มีในตู้เย็น โอ้ คือเลย คือเลยหมูครับ เชฟ ทอดไข่ไปเลยพี่น้อง ทอดไข่ฟูเลยพี่น้องเด้อ เบิ่งสูตรลุงตู่ครับ มา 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 มาอย่างเนาะ บัดนี้เนาะพี่น้อง คือดำได้บาดนี่เนาะ โอ้ย ไข่ลุงตู่ มันเป็นที่หม้อกระทะเลยเนี่ย มันเป็นที่หม้อกระทะเลย ไข่ลุงตู่ โอ้ย มาสิกินไข่ฟู เป็นไข่ยัง ไข่ใหม่เลยพี่น้อง จบข่าว โอ้ย ใหม่แล้ว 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 มันเป็นน้ำกระทะ ถ้ากระทะอย่างนั้นพ่อไปจิ้มแล้วกระทะเลยนี่ เอามาไว้ โอ้ย เอามาไว้ลวกผักไว้นั่นไว้นี่เนาะ ไฟแห้งพี่น้อง โอ้ย พิสูจน์แล้ว เออ กดไม่นั่นหูไม่ดักไม่ ซิมมันพี่น้อง โอ้ มันเป็นไข่ฟูแล้ว มันไข่ป่นแล้ว โอ้ย บ่ผ่าน บ่ผ่านเลย ถามเชฟสิ ชอบ ชอบอยู่ ผ่านอยู่ ผ่านอยู่ ไม่ได้ รายการอยู่ครับพี่น้อง มันทำบ่ฟูนะครับ ถือว่าแซ่บ แซ่บอยู่ นะ ตามเมนูนะจ๊ะหน่อยพี่น้อง มันคือสป่นปลาทูต่อครับ นำทีมโดยพี่ปลาช่อน เฮ้ย ปลาหน่อยมันจะป่นบ่ มีผักก็ยังนี่ ผักย่างอะไรซื้อมาแล้วยังนี่ ผักเราเก็บ ต้นหอมชีซื้อมาแล้วบ่ เชฟใหญ่มาเยือนมาเนี่ย เชฟใหญ่มาเยือนครับ เสื้อบ่พี่น้อง ไม่ยังสิเมื่อก่อนกันมาเนี่ยครับ ลุงตู่ว่าจะทอดไข่เมื่อก่อนหมู่เหมือนลองว่า ป่นปลาเมื่อก่อนหมู่ เอา พนันกันก็ได้ แต่เวลากินเนี่ย สิบ่ท่วงกันนะ ปล่อยกินตามธรรมชาติไปเลย จ้ะ เสี่ยวซ่อน สะเดาเมื่อกี้ เริ่มแล้ว เดี๋ยวๆ มาดู แล้วตอนไม่อยู่แล้วไปปัดให้เขาอ่ะ โอ้ พี่น้อง หมูน้อย หมูน้อย พี่น้อง หมูน้อย โทนเลยครับ สุดยอด สุดยอด ใกล้แล้ว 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 เอา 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 อึ๊บ อึ๊บ ใกล้แล้ว อ๋อ คือ มันไปอยู่คือหอดมันบ่บัดนี้ คือ พอแล้ว ไม่ โอ้ย หอมพี่น้อง คือหอมแต่ว่าเนาะ โอ้ จับไปหน่อย ซิมหากันเลยเนี่ย โอ้ย หางหมู หางหมูพี่น้อง หางหมู หางหมู มา ใส่เยอะ ใส่ข้าวเจ้าด้วย โน่ไม่เค็มบ่ ระวังเด้อ เค็มเด้อ พอ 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 อันนี้ที่ต้มบ่ คือกรอบอ่ะ โอ้โห เอายัง เอาเลย โอ้ ขาดผงนัวไปได้ไงวะ ใส่แค่นี้พอครับ เพราะว่า แป้งนัว แป้งนัว จะปาดก่อนไหม มันจะ ผักเด้อ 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 หน่อยก็ขี้ข้าน ผัก ผัก เอา โอเคเนาะพี่น้องเนาะ สำหรับคลิปนี้กะ เมนูมีผัดไก่ ผัดพริกแกงไก่ใส่เป็นหมากถั่ว แล้วก็ป่นปลาทู แล้วก็อบหนู แล้วก็ทอดไข่ฟูครับ มื้อนี้เมนูมื้อนี้ครับ เสร็จจากนี้ก็สิแบ่งไปส่งให้แม่สุภาพครับ ตอนนี้เพิ่นก็ถ่ายอยู่ ไข่ฟู ไข่ฟู ครับ คลิปนี้ก็ฝากไว้ส่ำนี้นะพี่น้องเด้อ ขอบคุณหลายๆครับ ที่เข้ามาติดตามรับชมนะครับเด้อ เบิ่งแล้วหมดแล้วก็ให้อยู่ดีมีแฮงสุขสุขคนครับ เจอกันคลิปหน้านะครับ ร่ำรวยตลอดปี โชคดีตลอดไปครับพี่น้อง สวัสดีครับ สวัสดีครับ แซ่บเนาะ สวีดัส ไปเจอกันเวลากินข้าวพี่น้อง ถ่ายอีกคลิปนึงครับ ส